지금 당신이 겪는 모든 고민은 이미 수천 년 전 누군가가 완벽하게 해결해 놓은 것들입니다. 인생의 정답지를 두고 왜 헤매시나요? 독서는 수십 년의 시행착오를 몇 시간 만에 훔치는 일입니다. 단돈 10,000원으로 거인의 뇌를 복제하세요. 책은 당신의 인생을 앞당겨줄 가장 저렴한 치트키입니다. 남들이 쇼츠만 넘겨볼 때 당신은 거인의 어깨 위에 올라타세요. 있는 자가 결국 지배합니다.